హాయ్ ఫ్రెండ్స్, నేను రామకృష్ణ. నేను గతంలో వాషింగ్ మిషన్ గురించి ఇలా చాలా వీడియోలు పెట్టాను. అవన్నీ చూశారు, కొంతమందికి ఉపయోగపడింది అన్నారు. ఓకే, ఇక్కడ నేను ప్రెజర్ సెన్సర్ గురించి చెప్పదలుచుకున్నాను. ప్రెజర్ సెన్సర్ అంటే ఇదిగోండి, దాదాపుగా షేప్ ఇలా ఉంటుంది. కొన్నిట్లో కొంచెం షేప్ తేడా ఉన్న బేసిక్గా ప్రెజర్ సెన్సర్కి ఒక పైప్ ఉంటుంది, ఇన్లెట్ పైప్. ఇది చూడండి, ఇది 1/4 పైపు. ఈ 1/4 పైప్ ఏదైతే ఉందో అది ట్యాంక్ అడుగు నుంచి కనెక్ట్ చేసి ఉంటుంది. ఈ ఏదైతే వాషింగ్ మిషన్ ఉందో, వాషింగ్ మిషన్ పై వైపు ప్రెజర్ సెన్సర్ ఉంటుంది. ఈ సెన్సర్లోకి ఈ పైప్ ద్వారా వాటర్ ఎక్కుతుంది. వాటర్ ఎక్కినప్పుడు వాటర్ పూర్తిగా ఎక్కదు, వాటర్ కేవలం ప్రెజర్ మాత్రమే క్రియేట్ చేస్తుంది. ప్రెజర్ క్రియేట్ చేసినప్పుడు దీని లోపల ఒక డయాఫ్రమ్ ఉంటుంది. ఈ డయాఫ్రమ్ ఒక ఫెర్రో మ్యాగ్నెట్కి అటాచ్ అయి ఉంటుంది. ఆ మ్యాగ్నెట్ పైకి కిందకి మూవ్ అవుతుంది ఈ కాయిల్ లోపల. దీని చుట్టూ ఒక కాయిల్ ఉంటుంది. ఈ కాయిల్లో ఈ ఏదైతే ఫెరైట్ మ్యాగ్నెట్ పైకి కిందకి మూవ్ అవటం ద్వారా ఇందులో ఒక ఫ్రీక్వెన్సీ జనరేట్ అవుతుంది. ఆ ఫ్రీక్వెన్సీ మన బోర్డులో వాటర్ ఏ లెవెల్లో ఉంది తెలుసుకోవడం కోసం ఉపయోగపడుతుంది. మీకు ప్రెజర్ సెన్సర్ బతికుంది లేదని తెలుసుకోవాలంటే చాలా సింపుల్. ఇదిగోండి, కంటిన్యూటీ రేంజ్లో పెట్టాను. ఇదిగోండి, ఇటు చివరి పిన్ మనం కనెక్ట్ చేసినట్టు కంటిన్యూటీ వస్తుంది. దాదాపు 22 ohms చూపిస్తుంది. ఇది ఈ మిడిల్లో ఉన్నది ఎర్త్. మిడిల్లో ఉన్నది మనం కనెక్ట్ చేసినా చేయకపోయినా ప్రాబ్లం లేదు. ఇటు చివరి కంటిన్యూటీ వస్తుంది. కంటిన్యూటీ వస్తే ఫ్రెండ్స్, ప్రెజర్ సెన్సర్ 100% పోయినట్టయితే కాదు. 100 అన్నానంటే పోనీ 1%, అంటే ఈ లోపల ఉన్న డయాఫ్రమ్ స్ట్రక్ అవటం అలాంటి ఏమన్నా జరిగి ఉండాలి తప్ప కంటిన్యూటీ వస్తున్నంతసేపు ప్రెజర్ సెన్సర్ పోదు. మార్కెట్లో మనం కొనుక్కొచ్చే ప్రెజర్ సెన్సర్స్ అన్నీ కూడా వృధాగా కొంటున్నాం. మనం ఎందుకు కొంటున్నామంటే, ఎవరినో మనం సలహా అడుగుతాం, అతను చెప్తాడు. ఏం చెప్తాడంటే, సపోజ్ నాకే కాల్ చేశారు, సార్ ఇలాగ E1 వస్తుందండి, E4 వస్తుందండి, ట్యాంక్ నిన్నట్లేదండి, లేకపోతే ఇలా సంథింగ్, అంటే ఎంతసేపటికి వాషింగ్ స్టార్ట్ అవ్వట్లేదు, లేకపోతే ఎంతసేపటికి స్పిన్నింగ్ స్టార్ట్ అవ్వట్లేదు నాకు కంప్లైంట్ చెప్తారు. అంటే ట్యాంక్లోంచి నీళ్ళు బయటకు పడిపోతున్నా సరే నీళ్ళు వస్తున్నాయని. ఇలాగ ఏదైనా నాకు కంప్లైంట్ చెప్పినప్పుడు జనరల్గా నేను కాల్లో చెప్పి కంప్లైంట్ ఏంటంటే, ప్రెజర్ సెన్సర్ రిలేటెడ్ అబ్నార్మాలిటీ, ప్రెజర్ సెన్సర్ ప్రాబ్లం ఉందని చెప్తాను. అంటే సెన్సర్ రిలేటెడ్ ప్రాబ్లం అని చెప్తున్నాను తప్ప సెన్సర్ మార్చమని నా ఉద్దేశం కాదు. కామెడీ ఏంటంటే, నాకు కాల్ కట్ చేసిన ప్రతి వాళ్ళు మళ్ళీ ఇమీడియట్గా కాల్ కట్ చేసేస్తాడు. మళ్ళీ వితిన్ ఒక 1 or 2 hours మళ్ళీ కాల్ చేస్తాడు. సెన్సర్ కొనుక్కొచ్చి మార్చాను సార్ అంటాడు. నేను సెన్సర్ మార్చమని నేను చెప్పలేదే, కానీ మార్చేస్తారు వీళ్ళు. ప్రెజర్ సెన్సర్ అన్న మాట మన నోటి నుంచి రాగానే మార్కెట్లో దొరుకుతుంది కనుక తీసుకొచ్చి టక్కన సెన్సర్ మార్చేస్తున్నారు. యాక్చువల్గా సెన్సర్ మార్చడం దాని తాలూకు పరిష్కారం కాదు. సెన్సర్ రిలేటెడ్ అబ్నార్మాలిటీ అంటే, ఈ ప్రెజర్ సెన్సర్ పైప్ ఏదైతే ఉందో ఇది అడుగును మనం ట్యాంక్ దగ్గర మనం నిప్పలకు గుచ్చుతాం. నా దగ్గర వాషింగ్ మిషన్ లేదు, మీకు చూపించడం కుదరట్లేదు. మనం ఏదైతే గుచ్చుతామో ఆ నిప్పల దగ్గర ట్యాంక్ లోపల, అంటే మనకి వాషింగ్ మిషన్ ట్యాంక్ లోపల స్కేలింగ్ ఫామ్ అయ్యి ఇది మనం గుచ్చే నిప్పలు ఏదైతే ఉందో నిప్పల దగ్గర ఎయిర్ స్ట్రక్ అయిపోతుంది. ఎయిర్ స్ట్రక్ అయిపోయినప్పుడు ఇందులో ప్రెజర్ సెన్సర్ పైకి లేవడం కిందకి లేవడం అనేది పర్ఫెక్ట్గా జరగదు, ఎయిర్ ఫ్రీ ఉండదు. అలాంటప్పుడు మనకు ప్రాబ్లం వస్తుంది. ఫస్ట్ మనం చేయాల్సింది ఏంటంటే, ట్యాంక్లో ఉన్న స్కేలింగ్ రిమూవ్ చేయాలి. తర్వాత ఈ నిప్పలు కూర్చోబెట్టి ఏదైతే మనం ట్యాంక్ అడుగున ఒక బ్లాక్ కలర్ది మనం దీన్ని కూర్చోబెట్టేది ఏదైతే ఉందో ఆ నిప్పల్ని కేవలం చీపురు పుల్లతోనే క్లీన్ చేయాలి. మెటల్ రాడ్స్ ఏం వాడకూడదు. అంటే మన చేతిలో ఏదో ఒక చిన్నది మెటల్ వస్తూ ఉంటే దాంతో మనం మెటల్ పుల్లతో క్లీన్ చేయడం మొదలెట్టినప్పుడు ఆ నిప్పలు ఇరిగిపోతే టోటల్ ట్యాంక్ మార్చాల్సి వస్తుంది. 2,000-2,500 ఉంటుంది ట్యాంక్. అంటే మనం చిన్న ప్రాబ్లమ్ని పెద్దది చేసుకున్నట్టు. ప్రెజర్ సెన్సర్ నిప్పల్ని మనం క్లీన్ చేయాల్సి వస్తే చీపురు పుల్ల మాత్రమే వాడండి. చీపురు పుల్ల వాడి ఆ దాంట్లో ఉన్న పూడికని మనం క్లీన్ చేసి ట్యాంక్ను కూడా క్లీన్ చేసి అంతా ఎయిర్ ఫ్రీగా ఉందన్నప్పుడు సెన్సర్ తాలూకు ఈ పైప్ ఏదైతే పైప్లో కూడా ఒకసారి ఇక్కడ దాకా కూడా స్కేలింగ్ వచ్చేస్తుంది. ఇందులో కూడా గమ్లా వచ్చేస్తుంది. వచ్చినప్పుడు ఇక్కడ ఉన్న ఈ పైపు రెండూ తీసి రన్నింగ్ వాటర్ కింద క్లీన్ చేసినట్టయితే ఇందులో ఉన్న స్కేలింగ్ మొత్తం బయటకు వచ్చేసినప్పుడు మనం ఒకసారి ట్యాంక్ అడుగునేది పెట్టి ఇది మనం నోట్లో పెట్టుకుని మనం ఊదినట్టయితే ట్యాంక్లో ఫ్రీగా బుడగలు రావాలి. వచ్చినప్పుడే ఈ సెన్సర్ బాగున్నట్టు. నెక్స్ట్ ఇందాక మీకు చూపించాను కదా, ఇక్కడ మనం కంటిన్యూటీ చూసినట్టయితే ఈ రెండింటికి కంటిన్యూటీ వచ్చినట్టయితే ప్రెజర్ సెన్సర్ బాగున్నట్టే. అలా కాకుండా సెన్సర్ ప్రాబ్లం అని ఎవరైనా చెప్పగానే ఇమీడియట్గా మనం ఏం చేసే పని ఏంటంటే, మార్కెట్లో సెన్సర్ కొనుక్కొస్తాం, తగిలిస్తాం. కానీ కంప్లైంట్ ఓకే అవ్వదు. కానీ సెన్సర్ కాస్ట్ వచ్చి 200-300 ఉంటుంది. అది మనకు లాస్. సెన్సర్ రిలేటెడ్ అబ్నార్మాలిటీ అంటే సెన్సర్ పోయిందని కాదు, సెన్సర్ తాలూకు ట్యాంక్ తాలూకు పైపులో ప్రాబ్లము. ఆ పైపు ప్రెజర్ సెన్సర్. ఇంకోటి, సెన్సర్ బాగుందో లేదో తెలియాలంటే ఒకటే గుర్తు, మనం దీన్ని కనెక్ట్ చేసి పవర్ బటన్ నొక్కి స్టార్ట్ బటన్ నొక్కిన తర్వాత వాటర్ పడుతూ ఉంటుంది. వాటర్ పడుతున్నప్పుడు ఈ సెన్సర్ పైప్ ఏదైతే ఉందో ఈ పైప్ తాలూకు నిప్పలు దీన్ని మనం నోట్లో పెట్టుకుని ఊదినా పర్లేదు. మనకి లేదు కొంచెం మనకి హొజైన్ ప్రాబ్లం అనుకుంటే మనకి ఇంజక్షన్ సిరంజ్ దొరుకుతుంది మార్కెట్లో. మామూలు మన అంటే మనుషులకు వాడేది కాకుండా వెటర్నరీ పర్పస్ వాడేది 50 ccది ఇంజక్షన్ సిరంజ్ దొరుకుతుంది. ఆ ఇంజక్షన్ సిరంజ్ని మనం ఇందులో గుచ్చి మనం ఎయిర్ పంప్ చేసినట్టయితే, ఎయిర్ పంప్ చేసి చేయగానే ఇమీడియట్గా లోపలికి నీళ్ళు రావడం ఆగిపోయి వాషింగ్ స్టార్ట్ అయిపోతుంది. మీరు ఎప్పుడైనా సరే వాషింగ్ మిషన్ మెకానిక్లు తమ దగ్గర ఒక వెటర్నరీ సిరంజ్ ఒకటి
బ్యాగ్లో పెట్టుకుని వెళ్తే ఆ కంప్లైంట్ సాల్వ్ చేయడం చాలా ఈజీ అవుతుంది. సిరంజ్ తాలూకు నీడిల్కి ఇది పెట్టి మనం నీడిల్ కాదు మామూలు మన సిరంజ్కి ఇది గుచ్చేసి మనం చూసినట్టయితే మన ప్రాబ్లం మనకి సాల్వ్ అవుతుంది. మనం ఈ పాయింట్ని ఇంజక్షన్ సిరంజ్కి మనం గుచ్చి మనం దీంట్లోకి ఎయిర్ పంప్ చేసినట్టయితే వాటర్ రావడం లోపలికి ఆగిపోయి వాషింగ్ స్టార్ట్ అవుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.